డియర్ డాక్టర్.ETV, నా పేరు శ్రీనివాస్. నా వయసు 35 సంవత్సరాలు. నేను ఒక సాఫ్ట్వేర్ ఎంప్లాయీని. గత సంవత్సర కాలంగా ఇంట్లో ఉంటూనే జాబ్ చేస్తున్నాను. అయితే నేను ఈ మధ్య బాగా లావు పెరిగాను. నాకు కొంతకాలంగా నిద్రలో గురక ఎక్కువగా వస్తుంది. అది పగలు పడుకున్నా కూడా గురక వస్తుంది. నేను లావు కావటం వల్లనే గురక వస్తుందా, లేక నాకు ఇంకేదైనా అనారోగ్య సమస్య ఉండొచ్చా? నా సమస్యకు శాశ్వత పరిష్కారం ఉంటే తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఈ మధ్య ఈ ప్రాబ్లం చాలా కామన్ అయిపోయింది. వర్క్ ఫ్రమ్ హోమ్ అనే దాంట్లో ఎక్సర్సైజ్ లేకుండా, తర్వాత ఆహారం కూడా రోజు ఇంటిది 3 పూట్ల భోంచేసి వెయిట్ పెరిగిపోవడం చాలా కామన్ అయిపోయింది. వెయిట్ పెరిగి దానివల్ల గురక రావడం అనేది తప్పనిసరిగా దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ ఆప్నియా సిండ్రోమ్ అని మేము అంటాం అన్నమాట. అంటే వెయిట్ పెరగడం వల్ల రాత్రిపూట గురక మరీ ఎక్కువైపోయి క్వాలిటీ ఆఫ్ స్లీప్ అనేది బాగా దెబ్బతినిపోయి రోజంతా కూడా మగతగా ఉండడం, కూర్చొని నిద్రపోవడం అనేది చాలాగా సతాయిస్తూ ఉంటుంది. వర్క్ ఎఫెక్ట్ అవుతుంది, తర్వాత జనరల్ లైఫ్ కూడా చాలా ఎఫెక్ట్ అవుతుంది అనమాట. మీరు చెప్పిన దాన్ని బట్టి పెద్ద రెస్పిరేటరీ ఇష్యూస్ వేరే ఏమీ మీరు మెన్షన్ చేయలేదు కాబట్టి మీకున్న ప్రాబ్లం 100% అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా వల్లనే వస్తుంది. దీని పరిష్కారం అనేది ఫస్ట్ స్లీప్ స్టడీ అనేది చేసి తీవ్రత ఎంతో చూసుకొని దానికి తగినట్టు మనం ట్రీట్మెంట్, అంటే పాజిటివ్ ఎయిర్వే ప్రెషర్ అనేది ఒక మాస్క్ ఇచ్చి తగ్గించేటట్టు మనం చూసుకోవచ్చు. కానీ ఇవన్నీ ఇలా ఉండగా వెయిట్ తగ్గించడం అతి ముఖ్యము. అదొకటి జాగ్రత్త పడండి.